বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম, প্রিয় ভাই বোন অকল, কেন আছন? আলহামদুলিল্লাহ, ভালা আছি। ইবা অইলদে নাইলি টিকা মাছ। ইবারে বাজার দি ন ফারি, বাজার আইন্যে দে। তাড়াহুড়াল্লাই বুলিয়েনে। ফালার মাছ এগুন, আঁরার মধ্যে মরা মাছ ন মানে, জিলে মাছ অইবো, শুধু সাগরর মাছ ছাড়া। সাগরর মাছে মরা। তারপরও টাটকা আনে পশ্চিম কূইল্যা মাছ, যার হারনে হাটহাজারীর হাছে পশ্চিম কূইল্যা মাছ, মাছর আড়ত, সাগরও, তোঁয়ারা তো জানন। এহন আঁই ইগিনরে ফ্রাই গরিয়েনে, মানে ভুনিয়েনে, হরা ভুনা গরিয়েনে, আঁই ফেঁফে দিয়েনে রান্না গইজ্জুম। তার আগে এক্কেনা ফ্রাই গরি ফেলাই, মাছটা মাছটা গন্ধ যাইবো গই বুলিয়েনে আঁই হলুদ দি লবণ দিয়েনে, এই লেবু দিয়েনে ধুই ফেলাই। তারপরে এহন এক্কেনা মাহামাহি গইজ্জুম ফ্রাই গরিবার লাই, এর ভিতরে লেবু দিরাই। তারপরে এডে দি ফেলাই ইন্ডিয়ানি এক্কেনা মরিচর গুঁড়া। আঁরা বেক্কি সুরইয়েনে হাই, ইয়ান সব সময় হই আঁই। সুরইনা ছাড়া আঁরা রেডিমেড হনো কিছুই ন হাই। তারপরে এক্কেনা হলুদর গুঁড়া দির, আর বাড়া ঘষা বেশি হাই। যিয়ানত জিল্লে হিয়ানত তিল্লে দি, যে সময় জিল্লে ফারি, এই সময় তিল্লে দি, সময় ন ফাইলে সুরইন্না হাই। আর সময় ফাইলে বাড়া ঘষা গরি এক্কেনা। ইন এহন ইন ভালা গরিয়েনে মাইক্কুম, এক্কেনা মাখিয়েনে ফ্রাই গরি ফেলাই, ফ্রাই গরিয়েনে ফেঁফে দিয়েনে রান্না গইজ্জুম। মাছ ইন ফ্রাই অর এহন। তারপরে এহন পরিমাণ মতো তেল দি দি, এতক্ষণ মরিচ মশলাগিন হসাই ফেলাই। মরিচ তেলে সিটকা হাইতে হাইতেও আধা ফারাইন্যা অই যন ফরে। যারা ব্লগ গরে, যারা ভিডিও বানায়, যারা রেসিপি গরে, যারা মোবাইলর হাজ গরে, ইতারাই জানে হত যে কঠিন হাজ এক্কান। আর আঁই তো বাঁ আতে মোবাইল লইয়েনে ডেন আতে ভিডিও বানাই। এহন চন এডে পরিমাণ মতো আঁই লবণ দি, তারপরে পরিমাণ মতো মরিচর গুঁড়া দি, হলুদর গুঁড়া দি। আদা রসুনর ঘ্রাণ ইয়ান সইজ্য গরি ন ফারি, যার হারনে আদা রসুন হম ইউজ গরি, যিন ধরনর গরি। তারপরে এহন এক্কেনা হসাইবেল্লাই ফানি দন ফরিবো। ইনর লগে টমেটো দি ফেলাই, ইন হসাই।